ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం వాషింగ్ మిషన్లో బట్టలు వేసి ఎలా ఉతకాలి, వాషింగ్ మిషన్ మనం ఎలాగ ఆపరేట్ చేయాలని మీకు చూపిస్తాను. రండి. చూడండి, మా దగ్గర ఉండే వాషింగ్ మిషన్ 6.5 kg ఎల్జీ కంపెనీది టర్బో డ్రమ్. ఇక్కడ ఆపరేటింగ్ బటన్స్ అవి ఉన్నాయి, చూద్దాం. 10 years మోటార్ వారంటీ, 5 స్టార్ రేటింగ్తో వస్తుంది ఇది మనకు. సో ఇది ఎల్జీ కంపెనీ. ఇక్కడ ఇచ్చినారు చూడండి. దీని కెపాసిటీ 6.5 kgs ఓన్లీ. సో ఇక్కడ మనము సర్ఫ్ కానీ లేదంటే లిక్విడ్ వేసుకుంటాము. సో ఇక్కడ వచ్చేసరికి కంఫర్ట్ కానీ, సో ఇది అది ఇక్కడ వేసుకుంటాము. ఇది సో ఇది వచ్చేసరికి మనం వాష్ చేసినప్పుడల్లా క్లీన్ చేసుకోవాలి దీన్ని. అయితే దీన్ని ఓపెన్ చేయి. ఓయ్, దీన్ని ఓపెన్ చేద్దాం ఎట్ట. క్లీన్గా ఉంది లోపల, తీసిన మొత్తం డస్ట్ అంతా. ఓకే, దానికి పెట్టి ఓకే అయిపోయింది. ఇప్పుడు బ్యాక్ సైడ్ మనం చూస్తే, సో ఇది వాటర్ బయటకు వెళ్ళడానికి మిషన్లో నుంచి. సో ఇక్కడ మనం వాటర్ని లోపలికి పంపించడానికి పెట్టుకోవాలి. ఇక్కడ మనకి జల్లెడ్ లాంటిది ఉంది. ఇక్కడ మొత్తం డస్ట్ పెట్టింది. మిషన్ కూడా పాడైపోద్ది అబ్బి వాటర్కి. క్లీన్ చేయాలి దాని లాగుతున్నా. మిషన్ కూడా వాటర్ ఇంత డస్ట్ పెట్టిందో చూడు. సో ఇదైతే నీట్గా వాష్ చేసాం కదా. సో దీన్ని మనం ఇక్కడ ఫిక్స్ చేయాలి. ఇక్కడ చూడండి, ఆల్రెడీ దీనికి ఇంకా డస్ట్ ఉన్నట్టుంది. సరే, నెక్స్ట్ టైం దీన్ని క్లియర్గా చేసేద్దాము. ప్రస్తుతానికి దీన్ని ఇందులో పెట్టేస్తున్నా. ఓకే, ఇప్పుడు మనం దీన్ని ఏంటంటే టబ్లో నుంచి వాటర్ బయటకు వెళ్ళే పైప్ ఇది మనం బాత్రూంలో పెట్టేద్దాము. ఇక్కడ కొళాయి నుంచి, ట్యాప్ నుంచి లోపల వాటర్ అనేది లోపలికి వెళ్ళడానికి ఇది యూజ్ చేస్తాము. ఓకే, అంతే. దీన్ని నెక్స్ట్ సో దీన్ని మనం కొళాయికి ఫిక్స్ చేయాలి. అది ఎలా ఫిక్స్ చేయాలో చూపిస్తా. ఓకే, ఫిక్స్ చేసేసాము. ఇప్పుడు వాటర్ వదిలేద్దాం. ఓకే, వాటర్ అయితే వదిలేసాము. వాటర్ అయితే లోపలికి వెళ్తుంది. సో ఇది కానీ తిప్పితే ఇటు వస్తాయి వాటర్. వదిలేస్తే ఇప్పుడు పైపులో లోపల నీళ్ళు వెళ్తున్నాయి లోపలికి.
సో బట్టలన్నీ వేసుకున్న తర్వాత లిక్విడ్ వేసుకోవాలి. లిక్విడ్ వేసుకుంటేనే వాషింగ్ మంచిది, ఎందుకంటే పాడవకుండా ఉంటాయి. సో మనం డిటర్జెంట్ వేస్తే అది ఆ హోల్స్లో ఇరుక్కునేకి అవకాశం ఉంది. సో అందువల్ల మేము ఎక్కువగా లిక్విడే యూస్ చేస్తాము. దీంట్లో వాటర్ పోసేసి కరెంట్ ప్లగ్లో పెట్టేస్తున్నా. ఇక్కడ చూడండి మనకు చాలా పోర్ట్లు ఉన్నాయి. ఆన్ ఆఫ్, ఇది పాస్. నెక్స్ట్ ఇక్కడ నంబర్స్ చూడండి. నార్మల్ వాషింగ్, ఇది జెంటిల్ వాష్ అన్నాడు, అంటే ఊల్ బట్టలు అయితే వాటిని. ఇది క్విక్ వాష్, త్వరగా అయిపోతుంది. ఇది స్ట్రాంగ్ మీన్స్ జీన్స్ లాంటివి. నెక్స్ట్ ఇక్కడ కానీ చూసినా కానీ మనకి ఫ్రీ వాష్ అంట. ఆల్రెడీ ఉతికిన వాటిని మళ్ళీ ఒకసారి అగైన్ దీన్ని నార్మల్గా పెట్టి చేసుకోవచ్చు. తర్వాత ఆక్వా రివర్స్, అంటే వాటర్ తిరిగి మళ్ళీ టబ్లోకి తెచ్చుకోవడానికి. ఇది రిన్స్ అంటే ఆరబెట్టడానికి బాగా. సో ఇక్కడ ఏదంటే టబ్ క్లీను. ఇక్కడ ఈ పోర్టులు కనిపిస్తే మనకి వాష్, రిన్స్, స్పిన్ అని ఉన్నాయి. ఇక్కడ వెయిట్ చూస్తాము. ఇది టబ్లో వాటర్ లెవెల్ చూసుకోవడానికి. ఇక్కడ వాటర్ ఎంతెంత మనం ఫిల్ చేసుకోవాలి, వాటర్ లెవెల్ అనమాట. 1, 2 వచ్చేసరికి ఈ లెవెల్లో ఉంటుంది, 3, 4 వచ్చేసరికి ఈ లెవెల్లో వాటర్ ఉంటుంది, 5, 6కి ఈ లెవెల్, 7, 8కి ఈ లెవెల్లో వాటర్ అనేది ఉంటుంది. ఇక్కడ మనకి టైమింగ్స్ మొత్తం చూపిస్తుంది అనమాట. సో ఇది ప్రాసెస్, ఇది వాటర్ లెవెల్స్ ఇక్కడ మనం చూస్తాము. ఇక్కడ ప్రోగ్రాము. ఓకేనా, ఇప్పుడు స్విచ్ ఆన్ చేసేస్తున్నాం. సో ఇప్పుడు మనం వాష్ చేయాలి కాబట్టి ఫస్ట్ ఆన్ చేయాలి. ఇది పవర్ ఆన్ ఆఫ్, ఇది స్టార్ట్, అలాగే పాస్ చేసేస్తాము. ఇప్పుడు మనం స్టార్ట్ చేసేద్దాం. సో ఇప్పుడు మనం ఇది వెయిట్ క్యాలిక్యులేట్ చేస్తాం. ఇప్పుడు మీరు కానీ చూస్తే వెయిట్ క్యాలిక్యులేషన్, ఎంత వెయిట్ ఉంది మన బట్టలు అనేది చూస్తుంది అనమాట. అయిపోయింది. తీసుకుంటుంది, నెంబర్ రావాలి ఇక్కడ వస్తుంది. అది వెయిట్ చేసుకుంటుంది, బట్టలు వెయిటింగ్ తీసుకుంటుంది. ఇంత ఇక్కడ వెయిట్ చేస్తుంది. ఎంత వెయిట్ ఉంది మనం వేసిన బట్టలని. నాకు ఒకసారి చెప్పు. నిమిషం ఆగు, ఇది అయిపోయి ఇంతసేపు తీసుకుంటుంది. ముందు క్యాలిక్యులేట్ చేస్తుంది వెయిట్ ఎంత ఉందని. ఉందా, వచ్చిందా? ఆ వెయిట్ని బట్టి ఇది టైం క్యాలిక్యులేట్ చేసుకుంటుంది అనమాట. 54 నిమిషాలు తీసుకున్నది. అంత వెయిట్ ఎక్కువ. వాటర్ లెవెల్ నేనేం పెట్టలే, డైరెక్ట్ వదిలేసా. స్టార్ట్ అయిపోయింది. ఇప్పుడు వాటర్ తీసుకుంటుంది. ఇప్పుడు వాటర్ ఎంత చూడండి, మీకు కనిపిస్తుందో లేదో లోపల. సో ఒకసారి క్లోజ్ చేసిన తర్వాత మనం మూత తీయకూడదు కాబట్టి, ఈ డోర్ ఓపెన్ చేయకూడదు కాబట్టి మనం ఓపెన్ చేయలేదు. ఇక్కడైతే వాటర్ అయితే తీసుకుంటుంది. లోపల వాటర్ అయితే వెళ్తున్నాయి. ఈ సైడ్ నుంచి చూస్తే ఏమైనా కనిపిస్తుందా? సరే, స్టార్ట్ అయిపోయింది. చూడండి, మనకి ఇది రిన్స్ అవుతుంది, అంటే మొత్తం ఆరపెట్టేస్తుంది అనమాట. ఉన్న వాటర్ మొత్తం బయట పంపించేస్తుంది, బట్టల్లో ఉన్న వాటర్ అంతా. టైం వేసేసి ఇంకా 25 మినిట్స్ ఉంది. ఇక్కడ చూడండి లోపల డబ్ ఎలా తిరుగుతుందో.
22 మినిట్స్ ఉంది. రిన్స్ మళ్ళీ స్పిన్. ఇప్పుడు టబ్లో ఉన్న వాటర్ మొత్తం బయటకు పంపించేస్తుంది, అంటే బట్టలో ఉన్న వాటర్ అంతా బయటకు వెళ్ళిపోతుంది అనమాట. తర్వాత స్పిన్ చేస్తుంది. రిమైనింగ్ టైం 12 మినిట్స్, అంటే 11 మినిట్స్ వచ్చింది. స్పిన్లో ఉంది, అంటే కంప్లీట్గా ఇప్పుడు డ్రై అవుతుంది అనమాట బట్టలు. మనం చూస్తే టబ్ చాలా ఫాస్ట్గా తిరుగుతూ ఉంది. లాస్ట్ 1 మినిట్. సో మన బట్టలు కంప్లీట్గా వాష్ అయిపోయినాయి. అలారం వరకు ఇచ్చేస్తుంది. 0 వచ్చేసింది. టైం కూడా 0 అయిపోయింది. సో ఇప్పుడు మనం పవర్ ఆఫ్ చేసుకొని తర్వాత మనం బట్టలు తీసేసుకోవచ్చు. సో అంతే. సో అన్నీ ఒకదానికొకటికి మెల్లబడిపోయినాయి కాబట్టి జాగ్రత్తగా తీసుకొని ఆరేసుకోవడం. ఆల్మోస్ట్ మొత్తం డ్రై అయిపోయినాయి. ఓకే.